나를 따르라. 박사, 여기 경치지 사과야? 오늘도 잘 부탁해. 조심히 움직일게요. 進め。意志を堅固にするは規律。 한심해. 분명 괜찮을 테니까. 깨 서는 것이 실력 발휘해볼까? 상상해본 적 있어? 친구도 고향도 두 번 다시 돌아오지 못하게 되는 것을. 간다. 나한테 지시하. 죽어라. 生命を救済しうるは慈しみ。 당신의 명령을 기다릴 뿐. 나한테 지시하지 마. 戦場。思考を明晰にするは戦術。時間をかけるつもりはない。 이 해충 녀석이. 응고되어라.待機中. 열심히 할게요. 그럼 이 먼 바다의 노래에 귀를 기울여봐. 分かった。無駄だ。 두근두 별을 채고 하얗. 이 정도로 멈출 거라 생각하지 마라. 포기하지 마. 내가 앞장서겠다. 나한테 지시하. 내 바탱. 조심히 움직일게. 금방 끝난다. 分かった。分かった。目を凝らせ。これこそがイベリアのデストレッツァ。 다들 이쪽으로 와. 生命を救済しうるは慈しみ。 선배? 이 전작을 그리려면 발목법이요. 邪悪を壊滅しうるは勇猛さ。 土が私の意志に応えてくれる。 간다. 태양이여, 나에게 고개를 끄덕여라. 한 마리도 놓칠 거라 생각지 마라. 당신의 명령을 기다릴 뿐이다.任務完了。正確かつ効率のいい式だったな、ドクター。